하나님께서 기뻐하시는 사람이 되는 것이 우리의 인생의 목표가 되어야 될 줄로 믿습니다. 神様が願われるそのような人になること、それが人生の中で目標にならなければならないと思います。 그것을 기뻐하고 즐거워하고 그런 뜨거운 열정이 있어서 그것을 향해서 달려나갔으면 좋겠습니다. その熱い心を持ってそこに向かっていけばいいなと思います。 하나님의 꿈을 갖는다는 것은 그런 뜨거움이 있어야 됩니다. 神様の夢を見るというのはそのような熱意がなくてはならないと思います。 이런 뜨거움을 가지고 사는 사람을 하나님 받아주시고 그 사람을 사용해 주시는 줄로 믿습니다. そしてそのような熱い心を持っている人を神様はまた受け入れてくださり、また用いてくださると信じます。 오늘 성경의 본문은 요셉은 아주 순결한 믿음의 사람이었습니다. はい、今日の本文に出てきますヨセフという人はですね、純粋な信仰を持っている人でありました。 요셉은 믿음의 가정에서 태어났습니다. ヨセフは信仰の家庭で育ちました。 그런데 요셉의 일생을 보면 여러분 잘 아시다시피 굉장한 고난을 받고 어려움 가운데서 삽니다. でもヨセフは苦しみの中でその人生の多くを過ごしました。 그런데 요셉은 참 훌륭한 사람이었어요. でもヨセフは素晴らしい人であったのは、 그래서 제가 결혼을 하고 제일 처음에 아이를 낳으면 이름을 요셉이라고 지으려고 그랬습니다. そのように素晴らしい信仰者だったので、子供が生まれて男の子がもし生まれたら、ヨセフという名前をつけようと思っていました。 그런데 좀처럼 아기가 나오질 않는 거예요. でもなかなか子供を授からなかったんですね。 8년이 돼서 첫 아이를 낳았습니다. 8年目に神様から子供を授かりました。 그 사이에 친한 동료 사역자가 있었는데 아이를 낳았어요. 同級生の牧師とですね、同じ時期に、活動をしていました牧師がいましたけれども、 그런데 그 아이를 낳는데 이름을 요셉이라고 줘버린 겁니다. 彼がですね、息子をですね、長男のヨセフという名前をつけちゃった、先に取られちゃったんですね。 그리고 다음에 아기를 낳는데 아들이 아니라 딸이 나왔습니다. 誰もんじゃない。 딸? 우리. その次にですね、私たちが子供を授かして言えるんじゃない。 그래서 요셉은 이름을 못 짓고요. 그래서 미카라는 이름을 하나님이 주셨습니다. そしてヨセフはですね、後輩に譲りまして、そしてミカという名前をつけました。 그 정도로 요셉을 굉장히 저는 존경하고요. 성경 인물 중에 사랑합니다. ヨセフという人をそのようにですね、尊敬しているし、また愛している人のうちの一人であります。 저는 다윗도 좋아합니다. ダビデも好きだったんで、 여러분 다윗은 굉장한 사람 아닙니까? ダビデも素晴らしい人だということをご存知だと思いま 그런데 す。 보면요, 다윗은 그 왕의 권력을 가지고 그렇게 하나님 축복을 가지고 사는데 보면요, 죄도 짓고 그런 것도 볼 수가 있어요. でもですね、ダビデはですね、神様から愛されたんですけれども、人として見たときには、あの人ちょっと罪をたくさん犯したんじゃないのかというふうな面もあったんですね。 그런데 요셉은요, 그런 구석이 없는 で 거예요. もヨセフはそのようなところは一つも見えなかったんです。 창세기에 요셉의 얘기가 아주 길게 나옵니다. 創世記にはヨセフの話がたくさん長く出てきますけれども、 그럼에도 불구하고 요셉의 그런 나쁜 모습을 볼 수가 없어요. でもヨセフのお手を見つけることができないんですね。 고난을 받음에도 불구하고 하나님을 불평했다 이런 얘기 한 적이 없습니다. 苦しみにあったにもかかわらずですね、神様に文句を言ったことはないんです。 그게 그의 제일 큰 힘의 원동력은요, 그가 꿈을 가진 사람이었다는 겁니다. 彼の人生の中で大きなその原動力となったのは彼が夢を見る人だったからではないかと思います。 오늘 그는 무슨 꿈을 꾸었습니까? ヨセフとしては今日本文を見ますとどんな夢を見たかと言いますと、 자기의 볕단에 주위에 있는 아버지의 볕단, 형제 볕단이요, 절을 하고 있다 이런 꿈을 꿨습니다. 自分の束にですね、また兄弟がたくさんいたんですけれど、その兄弟を表す束がですね、自分にお辞儀をしているという夢を見ました。 또 하나 꿈을 꿨는데요. 해와 달과 11별이 자기 위를 향해서 절을 하는 꿈을 꿨습니다. またもう一つの夢はですね、その天にあります月や星が自分を拝むという夢を見たんですね。 단지 그는 꿈을 꾸고 그런 꿈도 있다 이렇게 생각한 것이 아닙니다. 彼はその夢を見て、そんな夢もあるだろうとは思わなかったんです。 인생에 있어서 자기의 모든 것이 그 꿈에 들어있다라고 생각하는 겁니다. 自分の人生のすべてがその夢にかかっていると信じたんです。 여러분 꿈을 가지고 계십니까? 皆さんには夢がありますか？ 이렇게 얘기하면요, 우리가 사실 나이가 들면 들수록 이 꿈이라는 것을 잃어버리며 살기가 쉽습니다. 私たちですね、どんどん年を取れば取るほどですね、若い頃に持っていた夢も忘れがちではないでしょうか。 저도 어렸을 때 많은 꿈을 가지고 살았습니다. 牧師もですね、幼い頃には夢がたくさんありました。 여러 가지 하고 싶은 게 많았어요. いろいろやりたかったんです。 그런데 결국은
그 많은 꿈들 가운데 하나님께서 원하시는 것만 이루어지는 줄로 で 믿습니다. も私が願ったことはいっぱいありましたけれども、神様が私に、牧師に願っていることだけが成就しました。 그리고 나이가 들면서 자기가 가진 그런 꿈을 많은 분들이 잃어버리며 삽니다. 多くの人はですね、自分が持っていた、幼い頃に持っていた夢をだんだん忘れながら生きていきます。 이제 나이 드신 장로님들, 안수집사님들, 그리고 나이 드신 분들하고 이렇게 말씀을 나눠보면요, 이런 말씀을 자주 해요. 教会の長老さんとかですね、安修士さんとか、ちょっと年配の方たちにお話を伺いますと、このような話をたくさんするんです。 목사님, 사람이 살면서요, 가면 갈수록 이렇게 했으면 좋았을 걸 하는 게 생긴대요. 牧師先生、行けば行くほどですね、あの時こういうふうにしとけばよかったなって思うことが増えるんですよって言うんです。 조금 더 인생을 좀 즐겁게 살았으면 좋았을 걸 한대요. 人生をもうちょっと楽しんでね、生きていければよかったなっていうことが思うんですよ。 조금 더 감사했으면 좋았을 걸 하고 그렇게 산대요. そしてもうちょっと感謝してれば違ってたかなと思うんですよと。 이제 우리가 뭔가를 할 수 있는데 그것을 모르고 마비되어서 이렇게 살아가는 인생을 살아왔다는 겁니다. そして何かをできるはずなのに、それをですね、本当に麻痺した感覚を持ってできたかもしれないことをやらなかったことが多かったんじゃないか。 우리 인생을 무엇 때문에 사느냐라는 겁니다. 私たちは人生を何のために生きるんでしょうか。 이 야마나시에 와서 그냥 일만 하려고 이렇게 살려고 우리가 여기 있는 것입니까? 皆さん山梨にいらっしゃってですね、もうただ生きるために、食べるために生きるんでしょうか。 뭔가를 우리가 발견해야 되겠습니다. 私たちが何かを見つけなくてはならないんじゃないでしょう 그것이 바로 하나님의 꿈이 아닌가 か。それは 싶어요. 神様からいただく夢をいただくことじゃないでしょうか。 그 꿈을 내가 가지고 있으면 어려운 환난 가운데 있을지라도 이겨나갈 수가 そ 있습니다. の夢さえあれば私たちがどんな苦しい環境の中にあってもそこに勝利することができるはずです。 그리고 내가 그 꿈을 잃어버리면요, 좋은 환경 가운데 있으면서도 만족을 모릅니다. その夢さえなければですね、どんなに豊かな恵まれた環境の中にあっても私たちはそれを見失ってしまうのであります。 그래서 오늘 요셉의 꿈을 한번 생각해 보면서 몇 가지 교훈을 今日 봤습니다. はヨセフの夢を考えながら恵みをいただきたいと思います。 먼저 이 꿈은 요셉이 하나님 주신 꿈인데요, 하나님의 영광을 위한 꿈입니다. まずこの夢というのは神様がヨセフに与えてくださった夢でありました。 물론 자기에게 볕단들이 절하고 해와 달이 별들이 자기에게 절하는데 참 좋아 보이는데요, 이게 무슨 꿈인지 사실 당시에 요셉은 잘 알지 못했습니다. この夢はですね、自分に向かってその束がお辞儀をするとか、そして月や星が自分を拝むというような夢を見たんですけれども、当時この夢を見たヨセフにとってはこの夢が何の意味を持っているかというのは分かりませんでした。 그러나 오랜 시간이 지난 후에 그 뜻을 알게 됩니다. で、後になってその意味が分かったんです。 요셉은 고생하다가 애굽의 총리 대신이 됩니다. ヨセフという人はですね、苦しみの後にエジプトという外国に行って総理大臣になります。 그리고 정말로 부모님들과 그리고 형들이 와가지고요, 자기 와서 절을 했습니다. そしてその昔々見た夢の通りにですね、兄弟たち、家族たちが来て自分にお辞儀をする、その夢の通りになったんです。 기근을 피해서 애굽에 곡식을 사러 와가지고요, 우리 좀 나눠주십시오 하고 꾸벅꾸벅 절을 하는 거야. 自分はエジプトの総理大臣になったんですけれども、自分のふるさとの国が飢饉になりまして、食べ物がなくなったので、食べ物をくださいと、食べ物のあるエジプトという国まで訪ねてきて、その総理大臣であったヨセフにお辞儀をしたわけです。 정말로 요셉의 꿈이 성취가 되었습니다. 本当にヨセフが見た夢がその通りになりました。 그런데 이 꿈이 거기서 끝난 것이 아닌 겁니다. その夢はそれで終わりではありませんでした。 왜 하나님께서는 요셉에게 그러한 꿈을 주시고 그런 일을 행하셨습니까? なぜ神様はそのような夢を見せたんでしょうか。 그것으로 통해서 이스라엘은 애굽에서 엄청난 숫자로 인구가 증가가 됩니다. それを通してイスラエルは人口増加しました。 그리고 70명이 애굽에 들어가서요, 남자 20세부터 60세 이전의 장정들만 60만 명 정도 된 그런 숫자로 늘어난 거예요. そして70人が最初にエジプトに入ったんですけれども、成人男性だけで60万60万以上になったんですね。 결국은 무엇입니까? 結局何かと言いますと、 이 요셉의 꿈은 요셉 개인을 위한 것이 아니라 이스라엘을 향한 막 하나님의 광대한 그런 꿈을 하나님 제시한 것입니다. ヨセフに与えられた神様の夢というのはヨセフのための夢ではなくて、イスラエルとヨセフの国、イスラエルという国のための大いなる夢であったわけであります。 다시 말해서 요셉의 꿈은요, 하나님의 꿈이었던 거예요. ヨセフの夢は自分勝手な見た夢ではなく、神様が見せてくださった夢だったんです。 우리도 하나님의 꿈을 꾸어야 될 줄로 私たちも 믿습니다. 神様の夢を見たいと思います。 좀 우리 인간적으로 계획 세우는 것들도 있습니다. もちろん私たちは人間的に計画は立てます。 열심히 일을 해서 집도 한번 세워보고 一
一生懸命働いて家を建ててみたり、 좋은 자동차도 한번 타보고 いい車に乗ってみたり、 자녀들 교육도 이렇게 좀 해보고 そして子供たちを一生懸命育ててみたり、 그런 계획도 중요합니다. それも大事であります。 그런데 하나님의 계획을 우리가 잃어버린다면 でも神様が私たちに与えてくださる夢を忘れた人生というのは、 우리가 이 세상에 살다가 그냥 가는 것은 왔다가 그냥 가는 아무런 의미 없는 것이 되어버립니다. 本当にただ来てただ行ってしまう無意味な人生になります。 하나님께서 내게 그런 꿈을 주시기를 원합니다. 神様は私たちにそのような神様の夢を与えてくださいますように切に願います。 이미 저와 여러분들에게 하나님 그런 꿈을 주신 줄로 믿습니다. 皆さんいただいていらっしゃると信じます。 하나님께서 일본 복음화를 위해서 교회를 세우신 줄로 믿습니다. 神様はこの教会を日本の福音化のために、神様の御言葉を伝えるために建ててくださった教会であります。 사실 저희들은 힘이 없습니다. 私たちに力があってではありません。 우리 힘으로 할 수 없습니다. 私たちの力では一つもできません。 그러나 하나님으로서 하실 수 있는 줄로 これを 믿습니다. 神様がしてくださると信じます。 왜냐하면 요셉이 그랬거든요. なぜならばヨセフがそうだったからです。 요셉은 아무것도 할 수 없었습니다. ヨセフは奴隷でしたから何もすることができなかったんです。 심지어는 자기 형들에게도 버림을 받았습니다. 自分の兄弟からも捨てられた身分になったんです。 그럼에도 불구하고 그 꿈을 잃지 않습니다. でも神様がくださった夢を忘れなかったんです。 하나님께서 반드시 성취시키실 것을 믿었습니다. そして神様が与えてくださった夢ですから、神様が絶対に叶えてくださることを信じました。 그러면 우리도 하나님 주신 꿈을 잊어버리지 말고 끝까지 믿어야 될 줄로 믿습니다. 私たちも神様がくださった夢を最後まで信じ続けましょう。 후에 이 꿈을 통해서 형님들과 그리고 요셉은 화해를 하고 이제 이스라엘의 나라를 형성하는 기초가 됩니다. そして後にはですね、ヨセフはお兄さんたち、兄弟たちと和解をして、そして国を作る土台となっていきます。 그런데 요셉이 이 꿈을 얘기할 때 처음에 형들은요 요셉을 욕하고 그리고 핍박했습니다. でも最初にヨセフがお兄さんたちに自分の見た夢を話した時には悪く言われて、そして迫害されました。 우리가 하나님의 꿈을 얘기할 때 여러 가지 사람들의 반응이 나타납니다. 私たちが神様から与えられた夢の話をするときに人にはいろいろな反応があるかなと思います。 요셉의 형들처럼 핍박하는 사람도 있습니다. ヨセフの兄弟のようにですね、悪く言う人がいるかもしれませ 야, ん。 네가 뭐 그런 걸 하냐? 웃기지 말라. 이런 얘기를 하는 거죠. その弟に向かってですね、お前が何者だからそんな偉そうなことを言うのかと言ったかもしれません。 근데 오늘 본문 말씀에는요. 그의 부모들은 그 꿈을 관심을 가지고 잘 들었습니다. でも今日の本文を見ますと、父がですね、その言葉を、ヨセフの言った言葉に心を留めていたとあります。 형들은 왜 그런 꿈을 받지 못했을까요? お兄さんたちはなぜそれを受け止めることができなかったんでしょう。 요셉이 꿈을 꾸고 비전을 가지고 있지만 사실 그 꿈을 형들도 같이 나눌 수 있는 꿈이었습니다. 本当はですね、ヨセフに与えられた夢ですけれども、それをヨセフを通して見せた夢でありながら、兄弟、家族みんなに与えられた夢だったはずです。 왜 그런데 그 꿈을 같이 나누지 못합니까? 一緒に分かち合うことができなかったのはなぜなんでしょう。 요셉과 형들 사이에는 큰 골이, 깊은 골이 있었습니다. ヨセフと兄たちの間には大きな溝がありました。 뭐 첫 번째로는 배다른 형제였던 거죠. まずはですね、腹違いの兄弟であったということです。 그리고 야곱은 요셉을 다른 형제들보다 더 사랑했습니다. また父ヤコブはですね、他の兄弟よりもこのヨセフをもっと愛したことが今日書いてあります。 그리고 그 당시 배경을 보면요, 형들이 큰 사고를 쳤거든요. そしてまた当時のこの記事を見ますとですね、お兄さんたちは大きな事件を起こしていますけれども、 그 시를 여행하는 중에 자기 여동생이 겁탈을 당했습니다. 旅行中にですね、その兄弟の中で女の子がいたんですけれども、その妹さんがですね、レイプに遭います。 그래서 이 형들이요, 그 하나님의 그 할례를 받을 그런 거룩한 예식을 이용해 가지고 그 사람들에게 그 할례를 받으면 내 동생을 주겠어 해가지고 거짓을 해가지고요. 이제 할례를 받으면 한 3일째 되면 살이 썩고 고생을 하거든요. 그때 움직이지 못할 때 그 남자들 다 죽여버렸습니다. ですね、レイプされた妹をですね、やり返すためにですね、そのやった人たちに対して、イスラエルの、聖なる儀式である割礼というものがあるんですけれども、その割礼をあなた方がやったのであれば、私の妹をあげてもいいよと嘘をつきましてですね、神様の聖なる儀式を悪いことに使って、その割礼を受けている間ですね、傷んでいる間、弱っている間に戦争を仕掛けて殺してしまうのであります。 그래서 더 이상 그 마을에 살 수가 없습니다. ですからその地域に住むことができなくなりました。 세겜을 떠나서 다른 곳에 살게 됩니다. そしてシェケムを離れて他の地域で住むことになりました。 다른 형제들은 그런 문제투성이었어요. その兄たちはですね、みんな問題児であったわけです。 그래서 사랑하는 요셉은 너무나도 사랑스러운 겁니다. でもヨセフはですね、神様に愛されているものでありました。 그래서 더 편애하게 됐습니다. 행하였다. そしてですからヤコブお兄さんがお父さんがですね、そのヨセフを偏愛したんでありますね。
형들은 그래서 요셉을 괴롭히기 시작합니다. ですから、そのように愛されているヨセフに対してお兄さんたちは苦しめたわけであります。 자기의 그러한 어떠한 콤플렉스나 어떠한 문제나 이런 것 때문에 하나님의 꿈을 받을 수가 없는 상태가 되어버린 겁니다. コンプレックスとか、そしてこのヨセフに対する妬み、嫉妬からですね、神様からいただくべき夢をいただくことができなくなってしまったんです。 저는 개인적인 얘기에서 드려야 할지 모르겠지만 꼭 해야 될 것 같아요. 일전에 아버지를 내 마음에 올바로 받아들이지 못했습니다. 個人的な話で申し訳ありませんが、神の栄光のためにお話しします。個人的にですね、自分の父親を受け入れることができませんでした。 어떻게 보면 마음이 아픈 일이에요. これはですね、神様から喜ばれることではない、心を痛めることであります。 다른 집안들과 비교도 하고요. 그리고 나의 성장 과정을 생각해 볼 때 왜 나를 이렇게 그런 환경 가운데 넣고 그리고 또 그 아버지의 성격이라든지 이런 것을 이해 못하는 일들이 너무 많았습니다. 他のですね、ご家庭と比較したりですね、また、なぜこのようなことをするのかというその父の行動を理解できませんでした。 그런데 제가 커보고요. 이제 부모가 돼 보니까 많은 이해가 되는 부분들이 있어요. 自分が実際に父親になってみて理解できるところがたくさんあります。 저희 아버지는 20세 때 제주도에서요 4.3 사건을 만나게 됩니다. 牧師の父はですね、20代の時に 4月3日の事件。 4月4.3事件という4月3日に起こった4.3事件という事件があったんですけれども、その事件にありました。 정부에서 제주도에 공산당이 들어왔다 그래가지고요 시민들을 갖다 3만 명 이상을 다 학살을 했습니다. 政府がですね、これは本当のことではなかったんですけれども、最終党に共産党が入り込んだというデマを流しまして、そして最終党の党民をですね、3万人殺害したのであります。 그래서 저희 아버지는 20살 때 아버지를 잃었습니다. ですから、牧師の父はですね、20歳の時にご自身の父を失うことになりました。 그런 어떠한 슬픔을 가지고 인생을 살았던 겁니다. このようにですね、自分の父が殺されるという悲しい過去を持って生きておられた方であった 사실 わけ 그런데 です。 자녀라는 그러한 사람은 자녀라는 입장에서는요 부모를 바라볼 때 부모의 인생 전체를 알 수가 없습니다. 子供はですね、生きていきながらですね、親というものの人生全体を見るのではないと思います。 그래서 자기가 좋은 부분 받아들이는데 마음에 걸리는 부분 거부를 합니다. 子供はですね、親のこと全部理解はできませんから、いいところはいいなと思うんだけれども、でも嫌なところは嫌だ、親でも、いくら親であっても嫌だと思うものだと思います。 후에 그런 상황을 알 때요 아버지의 그런 모든 것을 받아들일 수가 있을 수가 後 있겠더라고요. になってその4.3事件ということがあって、父の傷を理解したときに父親を理解することができるようになりました。 우리는 서로가 전부 다 다른 환경 가운데 살지만 어떠한 부분에 있어서 그런 상처를 가지고 살고 있습니다. 私たちはですね、みんなそれぞれ個性がありますけれども、それぞれがまた違う傷を持って生きているものだと思います。 서로 다른 입장이지만 다른 상처가 있는 거예요. それぞれの立場が違い、それぞれの傷も違います。 그런데 그 상처를 주님 안에서 우리가 치료받지 못하면요. 요셉의 꿈을 받지 못한 형들처럼 우리도 하나님의 꿈을 받을 수가 없다는 겁니다. 私たちがその傷がどんな傷であっても、個人的に神様との間でその傷を解決し、罪を解決しない以上ですね、ヨセフが神様からいただいた夢をお兄さんたちが一緒にその夢を見ることができなかったように、私たちも同じように夢を見ることはできないかもし 사실 れません。 우리는 요셉의 이야기를 읽으면 요셉은 훌륭한 사람으로 표현하고요. 그리고 형들은 요셉을 핍박한 사람으로 전락시켜 버립니다. 私たちはこのヨセフの物語を読むときに、ヨセフは素晴らしい人、そして兄弟たちは本当にヨセフを苦しめた悪い人たちというふうに見てしまいがちです。 사실 그렇지만 그런 생각을 하는 우리들 자신은요. 사실 형들과 주위에 있는 주변인들과 같은 입장의 사람들이라는 겁니다. このように私たちは簡単に決めつけてしまうんですけれども、もしかしたら私たちもヨセフのお兄さんたちと同じような立場にあるのではないでしょうか。 그래서 우리가 하나님 앞에 하나님 내 속에 있는 모든 상처를 치료하여 주시옵소서 기도해야 되겠습니다. ですから私たちはまず神様の前に、まず私の傷を癒してくださり、神様との関係を回復してくださいと祈りましょう。 하나님은 형들의 이런 악행 가운데서도요. 요셉을 인도하셨습니다. 神様はこのような悪状況の中でもヨセフを導いてくださいました。 그리고 선한 것을 행하십니다. その悪を通して、お兄さんたちの悪を通してでも神様は善に返してくださったんです。 이것이 바로 하나님의 こ 위대하심입니다. れが神様のなさる偉大さであります。 인간은 악합니다. 人間は本当に悪どいんです。
다윗이 얘기를 했지만 다윗 왕도요 죄 가운데 있었어요. 本当にダビデもそうでありました。ダビデ王も悪の中にいた人でありました。 그럼에도 불구하고 하나님은 이런 악한 상황 가운데서도 선한 하나님의 일을 행하시는 겁니다. 神様はこのような悪い人間、悪い状況の中でも神様の善を絶対的に行う方であります。 이것이 성경에 있는 모든 내용들입니다. これが聖書のすべてにおけるメッセージであります。 다른 종교의 경전들을 한번 보십시오. 皆さん、他の聖典を見てみましょうか。 불경을 보십시오. 仏教を見てみましょうか。 좋은 말들이 많이 나와 も 있습니다. ちろんいい言葉はたくさんありますよ。 선한 행실을 하라고 말하고 있습니다. そして良い行いをしなさいと書いてあります。 그것에 대한 성경을 읽어보십시오. じゃあ皆さん聖書を読んでみましょう。 수많은 죄악들이 기록되어 있습니다. 聖書には人間の罪の歴史が記録されてい 인간의 ます。 비참함이 기록되어 있습니다. 人間がどれほど悲惨で汚いものかが書いてあります。なぜかというと、こ 우리 모습이기 때문에 れは 그렇습니다. 私たちのことだからです。 성경은 거짓을 얘기하지 않고 있기 때문에 그렇습니다. 聖書は決して嘘を語ってないからです。 진실을 말하고 있기 때문에 私たちの罪深さそのままを真実に語っているから 인간의 です。 더러운 부분은 더러운 그대로 보여주고 있는 겁니다. 人間がこれほど汚いということをそのまま書いてあるからです。 그 가운데서 하나님이 역사하고 계세요. そのような汚い人間を通して神様が働かれるということをおっしゃりたいんです。 죄 많은 우리들 인간이지만 私たちには罪はあります。 하나님은 그들을 인도하여서 하나님의 나라로 데려가고 싶어 하십니다. 神様はこのような罪人であってもどうにかしてでも天国に連れて行きたいと思っておられるんです。 이것이 하나님의 꿈입니다. これは神様が私たちに向かっているビジョンであります。 하나님의 꿈 가운데 요셉은 속해져 있었습니다. その中にヨセフも組み込まれていたんです。 우리도 그 가운데 들어가기 원합니다. 私たちもそこに入りたいと思います。 우리 정말 부족합니다. 私たちは弱いんですけれども、 연약합니다. 本当に罪だらけなんですけれども、 일본의 기독교는요 세계에서도 너무나 연약한 그런 교회에 속합니다. まあ、日本のですね、キリスト教会も非常に弱い中に入っていると思います。 세계 1%가 안 되는 나라 가운데 하나가 일본입니다. 本当にクリスチャン人口が 1% にもならない国の中の一つが日本であります。 정말로 연약해요. 本当にクリスチャンたち弱いんです。 그러나 우리가 꿈을 잃지 말아야 私た 되겠습니다. ちは夢をそれでも忘れてはいけません。 하나님 이 나라를 불쌍히 여겨주시고 神様この日本を憐れんでくださいと。こ 하나님 이 나라를 회복시켜 の 주시고 国を神様は回復してください 하나님 と。 내 인생을 하나님께 드리겠습니다. 神様私の人生を神様の国のために使ってくださいと。 하나님 내가 그 꿈을 위해서 살겠습니다. 私はその夢に向かって生きますと。 그렇게 사는 저와 여러분 되기 원합니다. 私たちはそのように生きていきたいと思います。お 기도하겠습니다. 祈りします。 하나님